హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు డిఎంకే ఒంగోలు బుల్స్ యూట్యూబ్ ఛానల్. మీరు చూస్తున్న జత వచ్చేసి ఆర్కే బుల్స్ అండి. ఈరోజు తల్లుపాడు సీనియర్ విభాగానికి రావడం జరిగిందండి. తల్లుపాడు గ్రామం, తల్లుపాడు మండలం, ప్రకాశం జిల్లాలో ఈరోజు సీనియర్ విభాగం పుట్టి నిర్వహించారండి. ఆ యొక్క సీనియర్ విభాగానికి వచ్చిన జత అండి. ఈ జత శ్రీ రాములమ్మ తల్లి ఆశీస్సులతో ఆర్కే బుల్స్ అండి. లయన్, నరసింహ వచ్చాయండి. డ్రాలో 3వ కాడికి వస్తాయండి బరిలోకి. ఈ జత ఆర్కే బుల్స్ వారి నరసింహ, లయన్ అండి. ఈరోజు తల్లుపడి గ్రామంలో సీనియర్ విభాగం నిర్వహించారండి. ఆ యొక్క సీనియర్ విభాగానికి వచ్చాయి జత. నరసింహ, లయన్.